ఫర్ మోర్ వీడియోస్ రైట్ చాయిస్ ఇండియా ఛానల్ను ఇప్పుడే సబ్స్క్రైబ్ చేయండి మరియు గంట సింబల్ను ప్రెస్. ఎలా చదివేవాళ్ళు ఒక రోజున ఎగ్జాంపుల్గా తీసుకుంటే? ఓకే సార్. పర్టికులర్గా నేను నా ఎక్కువ కోచింగ్ వచ్చేసి వైజాగ్లో కోచింగ్ అయిపోయిన తర్వాత హైదరాబాద్లో వచ్చి హాస్టల్లో ఉండి ఒక స్టడీ హాల్ తీసుకొని చదివేటాను సార్. మార్నింగ్ 5:30కి లేచి కొద్దిగా ఫ్రెష్ అప్ అయ్యి బ్రష్ చేసుకొని స్టడీ హాల్ వెళ్ళేటాను సార్. 6 నుంచి దాదాపు 7:30, 8 వరకు ఫస్ట్ పేపర్లో ఒక చదివేటాను సార్. ఒక సబ్జెక్ట్ జనరల్ సైన్స్లో ఇది, లేకపోతే బైఫర్కేషన్, లేకపోతే డిజాస్టర్ మేనేజ్మెంట్, లేకపోతే సస్టైన్ డెవలప్మెంట్ అని ఒక్కొక్క సబ్జెక్ట్ తీసుకొని ఫస్ట్ నా డే వచ్చేసి ఫస్ట్ పేపర్తో స్టార్ట్ అయ్యేది సార్. ఆ తర్వాత 7:30కి వచ్చేసి టిఫిన్కి వెళ్ళేసి 8 కల్లా మళ్ళీ వచ్చి 8 నుంచి 11 or 11:30 వరకు ఎకానమీ చదివేటాను. ఎకానమీ అయిపోయిన తర్వాత కొద్ది 11:30 నుంచి 12:30 1 మధ్యలో వచ్చేసి కరెంట్ అఫైర్స్ మీద నేను టైం కేటాయిస్తున్నాను సార్. న్యూస్ పేపర్ చదవడం, లేకపోతే అఫీషియల్ డాక్యుమెంట్స్ ఏమన్నా నెట్లో సెర్చ్ చేసి దానికి ఉన్న అప్డేషన్ ఎకానమీలో కానీ, పాలిటీ కానీ, ఈ జాగ్రఫీలో కానీ, జనరల్ సైన్స్ ఏమైనా అప్డేట్స్ ఏమైనా వస్తే తీసుకొని ఒక చిన్న పేపర్లో రాస్తా. నేనేం చేసేటంటే నా మెటీరియల్ పెట్టుకునేటండి. ఇప్పుడు సపోజ్ నేషనల్ ఇన్కమ్ వదిలిన సర్వేతో పాటు వదిలినారు, మన నేషనల్ ఇన్కమ్ ఇంత ఉంది, సో అవన్నీ నోట్ డౌన్ చేసుకుని నేషనల్ ఇన్కమ్లో ఆ డేట్ అనేది ఎక్కడ ఉందని అక్కడ పేపర్ పెట్టుకునేటువంటి. ఎందుకంటే నెక్స్ట్ టైం నేను చదివేటప్పుడు అప్డేటెడ్ చదవాలి. ఆ బుక్లో ఉన్న ఓల్డ్ ఇన్ఫర్మేషన్ నేను చదవకూడదు. పాలిటీలో కాన్స్టిట్యూషన్ అమెండ్మెంట్ జరిగింది, లేకపోతే కొత్త చట్టం తీసుకొని వచ్చారు, అగ్రికల్చర్లో ఉన్న సంబంధించిన మార్పులు వచ్చినాయి, పాలిటీ ఉన్నాయి, సో అవన్నీ రాసుకోవడము అగ్రికల్చర్ సంబంధించిన టాపిక్లో బుక్లో పెట్టుకుంటూ చదివేటాను. ఆ తర్వాత లంచ్కి వెళ్ళేసి 2 కల్లా వచ్చేటాను సార్. 2కి వచ్చేసి పాలిటిక్స్ చదివేస్తాను సార్. ఈవినింగ్ 5 వరకు పాలిటీ, మళ్ళీ 5 నుంచి 8 వరకు ఏపీ హిస్టరీ చదివేటాను సార్. ఏపీ హిస్టరీ చదివిన తర్వాత మళ్ళీ నైట్ వచ్చేసి ఇంకొక జనరల్ సైన్స్ ఫస్ట్ పేపర్లో ఇంకొక టాపిక్ చదివేటాను సార్. నైట్ 11 వరకు చదువుకుంటూ నైట్ 11కి వెళ్ళేసి ఇంకా పడుకునేటాను సార్. ఇది నా డే. ఇప్పుడు 6 నుంచి 11 వరకు మీరు ప్రిపరేషన్లోనే గడిపారు. ఇందులో యాక్టివ్ అవర్స్ ఎన్ని అవర్స్ యాక్టివ్గా గడిపుంటారు? అంటే మధ్యలో బ్రేక్స్ ఇచ్చుంటారు కదా? అదే సార్, దాదాపు ఆ పర్టికులర్ డే మీద ఆధారపడతారు. మార్నింగ్ లేచి 1/2 అవర్ టిఫిన్కి, ఒక 1/2 అవర్ ఒక్కో రోజు స్నానానికి కలిపి కేటాయించుంటాను సార్. మళ్ళీ ఆఫ్టర్నూన్ వచ్చేసి జస్ట్ మాకు స్టడీ హాల్కి పక్కన మెస్కి చాలా తక్కువ దూరం ఉండేది సార్. ఆర్సిఐటి హైదరాబాద్లో ఇన్స్టిట్యూట్ పక్కనే మాది హాస్టల్ ఉండేది సార్. ప్లస్ స్టడీ హాల్ కూడా దాని పక్కనే జాయిన్ అయ్యాను సార్. ఎందుకంటే టైం అనేది వేస్ట్ కావద్దు. స్టడీ హాల్కి వెళ్ళినామా, చదువుకున్నాము, క్యాబ్లో వచ్చి తిన్నామా, మళ్ళీ చదువుకున్నాము. ఫర్ మోర్ వీడియోస్ రైట్ చాయిస్ ఇండియా ఛానల్ను ఇప్పుడే సబ్స్క్రైబ్ చేయండి మరియు గంట సింబల్ను ప్రెస్ చేయండి.